దుక్కు దున్నావా, నారు కట్టావా, నీరు పోసావా, కష్టపడి పంట పండించావా? నీకెందుకు కట్టాలని రక్షిస్తూ చెట్టల్ల కుక్క బ్రిటిష్ సామ్రాజ్యం నెత్తిన కుట్టలు మూటలు ఎత్తుకుని ఒత్త కొంపేరుతో ఊళ్ళో తిరిగేవే, అప్పుడెక్కడుంది నీ బ్రిటిష్ సామ్రాజ్యం? గిడ్డంగులు కట్టుకోవడానికి ఇంత చోటిస్తే చాలని నా చంద్రగిరి రాజు దగ్గర జోలు పట్టి భిక్షమెత్తావే, అప్పుడెక్కడుంది నీ సామ్రాజ్యం? ఢిల్లీ బాదుషాలేట వంగి వంగి సలాములు కొట్టినప్పుడు ఎక్కడుందో ఫాట్ నీ బ్రిటిష్ సామ్రాజ్యం? నేను నీ కింద పని చేయాలా? వదులు సార్, పొరపాటును కూడా అలా ఊహించవద్దు. ఇది నా మాతృభూమి. ఇక్కడ మట్టి పవిత్రం, నీరు పవిత్రం, గాలి పవిత్రం, నదులు కొండలు సమస్తం పవిత్రం. ఈ జన్మకే కాదు, 1000 జన్మలెత్తిన నా భరత భూమిలోనే పుడతాను, నా దేశ ప్రజల పాటుపడతాను. నీవు స్వరాజ్యం ఇస్తావా? నీ ప్రభువులు స్వరాజ్యం ఇస్తారా? స్వరాజ్యం ఒకరిస్తే పుచ్చుకునే భిక్ష కాదు, పోరాడి సాధించుకునే హక్కు, రక్త మాంసాలు దారుపోసి రక్షించుకోవాల్సిన వరం. అయినా నేను కోరుకునేది సంపదలో మేధావులు అనుభవించే స్వరాజ్యం కాదు. ఎక్కడ ప్రతి మనిషి తలెత్తు తిరుగుతాడో, ఎక్కడ ఒకరి కష్టాన్ని మరొకరు కొల్లగట్టడో, ఏది ద్వేషాసూయులకు అతీతమైన సంఘమో అటువంటి సంఘాన్ని, రామరాజ్యాన్ని నేను కోరుకుంటున్నాను. దర్ఫా నీ రాజ్యం దాన్ని ఎప్పటికీ సాధించనివ్వదు. ఎండకి ఎండుతూ, వానకి తడుస్తూ, రెయింబౌళ్లు శ్రమించిన ఒక్క అరపుటన్నానికి నోచుకొని నిర్భాగ్యులు నా దేశ ప్రజలు. చాలిన బట్టలతో అవమానభారంతో సిగ్గుపడుతూ తిరుగుతున్నటువంటి నా అక్క చెల్లెళ్ళు, తినటానికి తిండి లేక, తాగటానికి కనీసం గెంజు నీళ్లు లేక, ముసలివారు పసిపిల్లలు సొమ్మసిల్లి పరిపాతుంటే ఆవేశించుకుంటా, ఆక్రోశించుకుంటా నీతో సంధి చేసుకోమంటా వాళ్ళతో ఫాట్. ఈ కన్నీటి ప్రవాహంలో కరిగి లేకుండా కారుగట్టింది, నీ పాలనపై పగబట్టింది, రేగిన యజ్ఞజోల చల్లారదు. గెలుస్తాను, సామ్రాజ్యవాద శక్తులను గెలుస్తాను. అక్కడ కాదు, ఇక్కడ కాల్చురా, ఇక్కడ కాల్చు. వందే మాతరం, వందే మాతరం, వందే మాతరం.